저것도 잘리나요? 아빠 조심해. 나 이론 이렇게 무게를 허리 축 정도? 떨어뜨려. 무게를 추를 축 떨어뜨려. 안 돼. 이렇게. 여기 이렇게. 이렇게? 이렇게 치면 안 되고. 이렇게. 근데 엄마가 몸이 너무 뒤에 있어. 그리고 이렇게 반이 반. 알았어. 도끼 얼굴 들어. 너무 웃겨. 계속. 아니 엄마 너무 웃겼어. 아빠 역시 힘이 세요.